안녕하세요. 진아놀아요의 진아입니다. 오늘은 제가 여기 있는 이 분들과 함께 한번 동력보트를 타고 오늘은 한번 살아남아 보려고 하는데요. 멋있는 배를 안 타고 그냥 이런 허접한 배를 타는 이유가 어떤지 궁금하신가요? 바로 재미를 위해서입니다. 그러면 출발해 보도록 하겠습니다. 그러면은 출발해 보도록 하겠습니다. 지금 일단 이렇게 여기 있는 부스터들을 켜고 가고 있습니다. 잘 가고 있군요. 옆에 경치도 감상하고요. 저기 멋있는 배가 있네요. 돌을 피해서 가야 합니다. 지금 전에 영상에 출연을 하셨던 이분도 지금 위험하거든요. 좀 의자가 좀 위험한 곳에 있어요. 저하고 아이님은 좀 안전합니다. 제 유튜브 구독자분들이세요. 팬분들이 꽤 있어요. 여기는 지금 또 돌이 생성되고 있습니다. 자 지금 가고 있습니다. 지형이 생성되고 있습니다. 빨리 가야 합니다. 지형이 생성되기 전에 돌이 생성되기 전에 빨리 가야 합니다. 잘 가고 있고요. 여기는 구정물 구간. 여기는 좀 물들이 좀 오염된 물이라서 위험합니다. 지금 좀 살짝 녹슬었어요, 이쪽에. 가장 위험한 꿀벌 구간입니다. 다행입니다. 지금 잘 가고 있는데 벌써 밀물썰물 구간이라니. 지금 조종이 안 돼! 어떡해. 이건 운에 맡기는 수밖에 없어요. 내리시면 안 돼요! 어떡해. 아이님이 실수로 내리셔서 죽었습니다. 벌써 사람들이 죽어나가고 있어요. 벌써 생존자분들이 죽어나가고 있으세요. 올라가야 해. 안 돼. 또 떨어진다. 어떡해. 부스터가 다 사라졌어. 엔진이 다 꺼졌습니다. 동력보트. 어떡해. 동력보트야, 제발 좀만 힘을 내. 동력보트야, 힘을 내. 폭탄입니다. 안 돼. 폭탄은 안 돼. 안 돼. 어떡해. 안 돼. 지금 동력보트가 동력보트가 죽을 위기에 처해 있습니다. 동력보트가 죽을 위해. 동력보트야, 제발 힘을 내. 어떡해.
저분은 또 이제 저기 있는 널판지 하나만으로 버텨야 합니다. 정말 무서워요. 과연 생존을 할 수 있어요? 생존할 수 있을지. 지금 벌써 큰 바위 구간입니다. 너무 좋아. 여기는 안전해요. 괜찮아요. 괜찮아요. 침착해요. 침착하세요. 침착하게. 이건 너무한다. 솔직히 이건 너무하지 않나? 어떡해. 내 동력보트. 안 돼. 동력보트가 죽어나가고 있어요. 안 돼. 이렇게 죽는 건가? 오늘은 이렇게 한번 동력보트를 타고선 생존자들과 함께 생존을 하려고 했는데 결국 죽게 됐습니다. 재밌게 보셨다면 구독과 좋아요 눌러주시고요. 저는 다음 영상에서 찾아뵙도록 하겠습니다. 그럼 진화는 여기까지. 안녕!